봄철에는 꽃가루와 미세먼지 때문에 기침이 심해지는 경우가 많습니다. 실내 환기를 할 때는 꽃가루 농도가 높은 오전 10시부터 오후 2시 사이는 피하는 게 좋습니다. 공기청정기를 사용하고 물을 하루 1.5에서 2리터 정도 충분히 마시세요. 도라지나 배, 생강차도 기관지에 도움이 됩니다. 외출할 때는 반드시 마스크를 착용하고 돌아오면 손과 얼굴을 깨끗이 씻어야 합니다. 기침이 2주 이상 지속되거나 가래가 나오고 호흡곤란이 동반된다면 천식이나 만성 폐쇄성 폐질환 가능성이 있으니 호흡기내과 진료 받으시길 권장합니다. 호흡 건강 지키세요. 좋아요와 구독 부탁드립니다.